އަޅުގަނޑުމެން ތިން ޕާޓީ މިއަދު މިތަނުގަ މަޝްވަރާ ކުރެވިއްޖެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ މި މަޝްވަރާތަކާ އެއްގޮތަށް ވާހަކަތައް ކުރިޔަށް ގެންދެވި، ހުރިހާ ބޭފުޅުންނަށް ވެސް އެއްބަސް ވެވޭ ކެންޑިޑޭޓަކާ އެކުގަ އަޅުގަނޑުމެންނަށް ނުކުމެވޭނެ. އަޅުގަނޑުމެންނަށް މި ގައުމުގަ މިހާރު ހުރި ކަންކަމާ ދޭތެރޭގަ މަޝްވަރާ ކުރި އަޅުގަނޑުމެންނަށް އެއްބަސް ވެވުނީ އަޅުގަނޑުމެން އެންމެ ރަނގަޅު ގޮތެއްކަމަށް މިހާރު މިއޮތީ އަޅުގަނޑުމެން އެއްބަސް ވެވޭ، ހުރިހާ ޕާޓީތަކެއް އެއްބަސްވެ އެއް ކެންޑިޑޭޓަކަށް އަޅުގަނޑުމެން ތާއީދުކޮށް ކުރިޔަށް ދިޔުން ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު މި ތިން ޕާޓީ މިއަދު މިއޮތީ އެގޮތަށް މި އެއްބަސްވެފަ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރިޔަށް އޮތް ތަނުގަ އެހެން ޕާޓީތަކާ މަޝްވަރާ ކުރުމަށްފަހުގަ ކޮމަން ކެންޑިޑޭޓެއް ނެރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ އަޅުގަނޑުމެން އެއްބަސްވެވޭ އެއް ކެންޑިޑޭޓަކު. މިހާރު މި އަޅުގަނޑު ޕާޓީން އަޅުގަނޑު މި ރިޔާސީ ކެންޑިޑޭސީ މި ދީފަ ހުރި މި އަދި މި ކެމްޕޭން ވެސް ކުރަމުން އެބަދޭ ނާޒިމް ވެސް ހަމަ އެހެން އަޅުގަނޑަށް ވުރެ ކުރިން ނިކުމެވަޑައިގެން ގޮތަށް ހުންނެވި ބޭފުޅެއް. އަނެއްކާ ރައީސް ނަޝީދު ވިދާޅުވީ ތިމަންނަ ކުރިމައްޗެއް ނުލައްވާނަމޭ އަދި މިހާ ހިސާބަށް. ދެން މާދަމާ އެކަން ނިމިގެން ދަނީ އަދި ކިހިނެއް ކަމެއް ނޭނގި ހިނގާދާނެ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ މިއަދު ގައުމު މިއޮތް ހާލަތުން ކުރިޔަށް ދިޔުމަށްޓަކާ ނުވަތަ ގައުމު އޮތް ހިސާބުން ކުރިޔަށް ދިޔުމަށްޓަކާ އަޅުގަނޑުމެން މި އަދި އެމްއާރްއެމްއާ އަދި ޕީޕީއެމްއާ ވެސް ވާހަކަ ދައްކާފަ. އެބޭފުޅުންނަސް އަޅުގަނޑުމެން އެއް ކެންޑިޑޭޓަކު ނެރެވޭ ގޮތަށް އެބޭފުޅުންނަސް އެއްބަސްވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެގޮތަށް ކުރިޔަށް ދާށޭ. އެހެން ނޫން ކަމަށް ވަންޏާ މިހާރު މި ހަމަ މެޝިން އޮތް ގޮތަށް ވެގެން ދާނެ އަނެއްކާވެސް އިނގޭތޯ ވަކިވަކި. އެކަމަކު މި އެކަތިގަނޑަކަށް ވުމަކީ، އެއްބައިވަންތަ ވުމަކީ، އެއީ ގަދަފަދަ ބާރެއްކަން އަޅުގަނޑުމެން އެންމެންނަސް އެބަ އެނގޭ. ކަމެއް ކާމިޔާބު ކުރަން ބޭނުންވާއިރު، ކޮންމެ ގޮތެއް ވިޔަސް ރިޔާސީ އިންތިޚާބުގަ ފާސް މި ކާމިޔާބު ކުރާނެ އެއްބޭފުޅަކު. ހުރިހާ އެންމެން ފެއިލްވާނެ ދެއްތޯ؟